Who are you? Who are you? Who are you? And who are you? ACT! Knyom me chi muay pu ma tau chup lien mien khia ma kum ay tay nat khia oi hai kum oi pu ma ai jam you ay bak lan tau tam plau an nu mok chet say fuck you khnyom bot cheng thoy krai hai bak tau chet say fuck you too ay man who are you a muay nu ay who are you a muay ni ay who are you puak a daing ay who are you ay man who are you a muay nu ay who are you a muay ni ay who are you puak a daing ay who are you man khnyom mai chi muay puak ma mok khnyom dup pon tae khnyom nu khmey chlat rang muom doy thmo map គេបង្ខំឲ្យខ្ញុំកាត់ជាបីសាច់តាមមិនចង់ឯងសោខ្ញុំដោះហើយស្រាច់ផ្លាតចំដីផ្ទុះឡើងភ្លឺចាច់កូនប្រុសមិនដែលខ្លាច Video Cam Boy and V Cam Blood អូននេះដើមចិត្តសេវ៉ាវ៉ាវ៉ាពួកម៉ាក់ទុបចិត្តឲ្យនឹងអេគ្នាគាត់គាត់គាត់តិចតួចប្រើដៃបានហើយអេគ្នាស្ដាយក្របក្របលើកដៃធ្វើជាសញ្ញាឲ្យពួកខាងនោះវាស្ងាត់មក A45 យើងគឺជាខ្លាឈាមវាមកឌឺគិតយ៉ាងម៉េច45 A45 ឯងគ្នាខាងណា We the CG the family you're my man A អាកូនក្មេងកុំចង់មកលេងបងគឺជាខ្លា I'm the clown I'm gentle gang gentle gang ឈិតមិនសឿងកុំមកលេងអាប់ទៅឆ្វេងបាយខ្លាចគឺចែកកាចឯកុំរត់មានបារីភ្លើងមិនដុតភ្លើងវាតូចខ្យល់វាខ្លាំងអត់អ្នកបាំងគេមិនឆេះបើមិនខ្មេះកុំមកអួតប្រយ័ត្នទៅឈួតដល់សាសសំដីប្រាប់ហើយនៅតែឌឺបងរាប់មួយចង់តែសុបាយហើយដេកព្រួយស្រែករោគជំនួយបងរាប់ពីរសុំលុយម៉ែប៉ាស្រីអាកបៃហិតញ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 ី Man who are you a